నాన్న ఓ కథ చెప్పు నాన్న. అనగనగా పూర్వం కన్వ మహర్షి అని ఒక ఋషి ఉండేవాడు. అతను శకుంతల అనే అమ్మాయిని కూతురులాగా పెంచుకున్నాడు. శకుంతలకు కూడా కన్వ మహర్షి అంటే చాలా చాలా ఇష్టం. మరీ పొద్దున 8:30 కంటే కష్టమైపోతుందండి పాపకి. రేపు షార్ప్ 10 o'clock రండి, టీసీ ఇచ్చేస్తాను. పెద్దయ్యాక ఏమవుతావు? నేను ఇంజనీరింగ్ చేసి అమెరికా వెళ్తా. నన్ను వదిలేసి వెళ్ళిపోతావా? ఇలా ఉండగా ఒకరోజు దుష్యంత మహారాజు అని చాలా పెద్ద రాజు ఆశ్రమానికి వచ్చి, ఈ రోజు నుంచి బుక్ స్టోర్కి వస్తున్నావు. బుక్ స్టోర్లో నేనేం చేస్తాను నాన్న? ఈ రోజు మాత్రమేనండి లేక ఈ రోజు నుంచి మనతోనే పని చేస్తావు. చెక్కు బ్యాంకులో వేసావు కదా? ఏ చెక్ నా? వైఫై పాస్వర్డ్ తెలుసా నీకు? తెలుసా? చెప్పా. నాన్నగారు చెప్పొద్దాను సార్. ఈరోజు ఒక అమ్మాయిని చూశానమ్మా. అమ్మాయా? ఎవర్రా? ఇంతకు మీ పేరేంటండి? అవసరం లేదండి. నేను చూస్తే నాకు ఒకటి అర్థమైందిరా. ఏంటిది? ప్రేమిస్తే బ్రెయిన్ దొబ్బుద్ది. ప్రేమ అని నా వెంట పడి డిస్టర్బ్ చేయొద్దు. నువ్వు అఖిలకి కరెక్ట్ కాదు, అఖిల నీకు కరెక్ట్ కాదు. తనని చూడకుండా ఒక్క రోజు కూడా ఉండలేను తెలుసా. తను గుర్తొచ్చినప్పుడల్లా గుండె నోరు రంపంతో కోసేస్తున్నట్టు అనిపిస్తుందిరా. ఇక మీకు జాబ్ చేయాల్సిన అవసరం ఉంది సార్. అమ్మాయికి పోస్టింగ్ ఎక్కడ వస్తే అక్కడ సెటిల్ అయిపోండి. నన్ను ఎంత ప్రేమించాడంటే తిరిగి ప్రేమించకుండా ఉండలేనంత. నా కూతురుగా ఉండకూడదనే ఈ పెళ్లి ఫిక్స్ చేశాను. లవ్ లెటర్. థ్యాంక్ యూ. ఏంటి ఏం చెప్పకుండా వెళ్ళిపోతున్నావు? నాన్నకు చూపించాలి కదా.